우리 엄마 공짜로 해줬더니 쫙 하고 그냥. 네. 자. 할까요? 네, 컨택, 예. 아직 드리링 소리가 안 난 것 같습니다. 예. 제가 아까 눌렀는데 아직 안 눌렀어요. 됐나요? 아직 안 됐죠? 드리링 나요. 좀 기다리셔야 돼. 드리링. 됐습니다. 자, 시작합니다. 그러니까 이건 수술로는 안 보면 못해요. 네. 한 번 봐야 돼. 그렇죠. 지금 네. 내가 얘기하면 할 수 있을 것 같죠? 네. 막상 해보면 힘들어요. 그러니까 거기다 리도케인 마취를 해야 돼요. 작은 바늘로 해가지고 네. 피부 밑에다가 이렇게 마취를 해야 돼요. 그거 직접. 그럼 저기 있어요. 영산에. 근데 드리링. 그러니까 그 리도케인 있잖아요. 그죠? 네. 밑에 있어요. 봤어요. 저희 원장님이 시술만 하셨고. 네, 그래서 그걸 하고 나서 해야 돼요. 왜냐면 피부를 다 벗겨내고 지혈시키고 난 다음에 내비둬 버리거든요. 오픈. 그럼 딱지가 생겨요. 그리고 그걸 막 오픈해야 돼요. 왜냐면 뭘 바르고 하면은 이제 시간이 엄청 걸려요. 아예 딱 내버려둬요. 그러면 이틀이 지나면 딱 생겨요. 그럼 이틀 지나면 실수를 할 수가 있어요. 내가 한번 해볼게요. 네네. 공짜로 해줘. 그 사람이 10명 데리고 와요. 네, 프렉사 책자를 먼저 드릴게요. 책자도 있어요? 네, 프렉사 책자를 필요 없어요. 제가 한 번만 딱 해보면 알아요. 저는 컴포즈 뺀 것이 한 2가만이 될까 봐 2가만. 위에 이만 안 하죠, 이거는? 네, 좀 애매하긴 애매하네요. 내가 볼때. 혈관종인데 전부 다 많이 좋아지셨는데 이웃에 계신 분이 저번 이거 하시고 이쪽에 지금 알러지가 나셨어요. 그분이 왜 옷도 오르시고 하시더라고요, 저번에. 예. 그분을 보고 어머니 겁나셨나봐요. 원장님 보시고 하나만 해주세요. 됐습니다. 됐죠? 근데 이거 받으셔야 돼요.